మీరు నవ్వినప్పుడో దగ్గినప్పుడో లేదా ఏదైనా బరువులు ఎత్తినప్పుడో యూరిన్ లీక్ అవ్వడం గమనించారా? దీన్నే స్ట్రెస్ అండ్ కాంటినెన్స్ అంటారండి. సో ఇందులో మన బ్లాడర్ కింద ఉండే ఏదైతే సపోర్ట్ సిస్టమ్ ఉంటుందో అది వీక్ అయిపోతుంది. అలాగే పెల్విక్ ఫ్లోర్ మసిల్ కూడా వీక్ అవుతుంది అనమాట. ఇది డెలివరీ వల్ల అయి ఉండొచ్చు, జస్ట్ ప్రెగ్నెన్సీ వల్ల అయి ఉండొచ్చు, మెనోపాజ్ వల్ల అయి ఉండొచ్చు, ఇంకేదైనా కారణం కావచ్చు. కానీ మీరు గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే దీనికి సర్జరీ ఒకటే ట్రీట్మెంట్ కాదని. మీ యూరోగైనకాలజిస్ట్ని కలిస్తే మీకు ఏ రకమైన ట్రీట్మెంట్ అవసరమో మీకు వివరంగా చెప్పగలుగుతారు. థ్యాంక్ యూ సో మచ్.